రామ హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతము పారాయణం కార్యక్రమానికి మీ అందరికీ ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం నుండి స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. జయ రాధా మాధవ కుంజ విహారీ, జయ రాధా మాధవ కుంజ విహారీ, గోపీ జన వల్లభ గిరివరదారీ, గోపీ జన వల్లభ గిరివరదారి, యశోదనందన వ్రజ జన రంజన, యశోదనందన వ్రజ జన రంజన, యమునా తీరావనచారి, యమునా తీరావనచారి, జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం, దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా, భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్లో మనము 3వ స్కందము 19వ అధ్యాయము అయినటువంటి ఆ హిరణ్యాక్షుని సంహారము అనేటువంటి అధ్యాయము చూస్తూ ఉన్నటువంటి క్రమము. సో ఈ క్రమంలో ఇప్పటి వరకు మనం 33 శ్లోకాలని కంప్లీట్ చేసుకున్నాము. ఈరోజు 34, 35 వీలైతే కంప్లీట్ చేయడానికి ప్రయత్నం చేద్దాము, అవగాహన చేసుకోవడానికి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇంతకుముందు నిన్న ప్రభు వివరించినటువంటి శ్లోకం 33వ శ్లోకంలో
ఆ సూత గోస్వాముల వారు ఈ విధంగా చెప్తూ ఉంటాడు. అక్కడ సమావేశమైనటువంటి ఆ సౌనక ముని అధ్యక్షతలో సమావేశమైనటువంటి బ్రాహ్మణులందరకు ఇదంతా కూడా ఆ విదురుడుకు మైత్రేయుడుకు మధ్య జరుగుతున్నటువంటి సంభాషణ ఇది. సో ఆ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి సందర్భంలో ఆ హిరణ్యాక్షుడి సంహరణ ఎలా జరిగింది అనేటువంటిది వివరిస్తూ వచ్చినటువంటి అంశంలో ఇక్కడ సూత గోస్వాముల వారు ఈ విధంగా చెప్తూ ఉన్నటువంటి అంశము, ఓ బ్రాహ్మణులారా, మహాభాగవతుడు అయినటువంటి విదురుడు భగవల్లీల ఆ కథను ప్రామాణికుడైనటువంటి ఆ శౌషారవ ముని అంటే మైత్రేయ ముని నుండి శ్రవణం చేసి దివ్య ఆనందమును బడిసి ముదము ముందెను అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని ఇంతకుముందు మనము చూసినటువంటిది. సో అక్కడ ఆ సూత గోస్వాముల వారు ఆ భగవల్ లీలలను గురించి వివరిస్తున్నారు. ఆయన అంతకుముందు సుఖదేవ గోస్వామి ద్వారా విన్నటువంటి అంశాన్ని ఆ నైమిషారణ్యంలో సమావేశమైనటువంటి ఆ బ్రాహ్మణులందరూ అక్కడ ఉన్నటువంటి ఆ ఋషులు బ్రాహ్మణులు వాళ్ళందరికీ కూడా ఆయన ఆ హరికథను చెప్తూ ఉన్నటువంటి ఆ భాగవత కథను చెప్తూ ఉన్నటువంటి సందర్భం. సో ఆయన ఆ విధంగా సూత గోస్వామి చెప్తూ ఉన్నారు, ఓ బ్రాహ్మణులారా, మహాభాగవతుడు అయినటువంటి మహాభక్తుడైనటువంటి ఆ విదురుడు ఆ భగవంతుని యొక్క ఆ కథను హరికథను విన్నాడు. ఎలా విన్నాడు? ప్రామాణికుడైనటువంటి మైత్రేయ ముని ద్వారా విన్నాడు. అంటే పరంపరలో ఉన్నటువంటి సాధారణంగా భగవాన్ యొక్క లీలలు శ్రవణం చేయడము, ఎప్పుడైనా మనం శ్రవణం చేస్తే ఆ శ్రవణానందం ఎప్పుడు కలుగుతుందంటే ప్రామాణికమైనటువంటి గురువు ద్వారా విన్నప్పుడు. సో కాబట్టి ఆ విధమైనటువంటి ఇక్కడ మైత్రేయుడు మరి ప్రామాణికమైనటువంటి గురువు. సో కాబట్టి ఆ ప్రామాణికమైనటువంటి ఆయన ద్వారా ముని ద్వారా విన్నటువంటి ఆ విదురుడు ఆ హరికథ శ్రవణం ద్వారా ఎంతో ఆనందాన్ని పొందాడు, దివ్య ఆనందమును బడిసెను ముదము నొందెను అని చెప్తున్నారు. ఆ దివ్య లీలలను భగవంతుని యొక్క ఆ దివ్యమైనటువంటి లీలలను విన్నటువంటి ఆ విదురుడు ఎంతో సంతోషాన్ని దివ్యమైనటువంటి ఆనందాన్ని అనుభవించాడు, ఆయన పొందాడు, ఆనందాన్ని పొందుతూ ఉన్నాడు. మరి అది కదా వాస్తవానికి భౌతికమైనటువంటి తుచ్చమైనటువంటి విషయాలపైన ఆసక్తులు పెంచుకొని మన ఈ కలియుగంలో అనవసరమైనటువంటి విషయాలు, భౌతికమైనటువంటి విషయాలు చెప్తుంది. వాటిలో వచ్చేటువంటిది ఏది కూడా శాశ్వతమైనటువంటిది కాదు. సో ఇక్కడ విదురుడు విన్నటువంటిది మైత్రేయ ముని ద్వారా ఆ భగవంతుని యొక్క లీలలు. సో ఎంతో ఆనందాన్ని పొందాడు, ఆ దివ్య ఆనందాన్ని అనుభవిస్తూ ఉన్నాడు. ఎందుకంటే అతడు ఒక ప్రామాణికమైనటువంటి గురువు ద్వారా భగవల్లీలలు విన్నాడు, ఆధ్యాత్మికమైనటువంటి విషయాలు, నిత్య ఆనందాన్ని ఇవ్వగలిగేటువంటి లీలలు శ్రవణం చేసినటువంటి వాడు కనుక ఎంతో అంటే ఆ శ్రీకృష్ణ భగవాన్ యొక్క లీలలను కర్మలను ప్రామాణిక మూలము నుండి శ్రవణం చేసినప్పుడే మనుజుడు పూర్ణత్వమును బడయగలడు అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. సో కాబట్టి ఇక్కడ విదురుడు కూడా ప్రామాణికుడు అయినటువంటి మూలం. ఆయన కూడా అంతకుముందు ఉన్నటువంటి అంశాలను గుర్తు చేస్తూ ఆ పూర్వ ఆచార్యుల ద్వారా తాను ఏమిన్నాడో ఆ విధంగా చెప్తూ, అలాగే బ్రహ్మకు మరియు దేవతలకు మధ్య జరుగుతూ ఉన్నటువంటి ఆ సంభాషణను అతడు విన్నటువంటి అంశాలని చెప్తూ ఉన్నటువంటి ఆ విధంగా పరంపరలో వచ్చినటువంటిది కనుక. సో ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఆ భగవానుని యొక్క లీలలను గాని కర్మలను గాని ప్రామాణిక మూలము నుండి శ్రవణం చేసినప్పుడే మానవుడు పూర్ణత్వాన్ని పొందగలుగుతాడు. అలా కాకుండా ఉన్నట్లయితే అది అసంపూర్ణమే అనేటువంటి విధంగా ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి అంశాన్ని మనకి ఇంతకుముందు ప్రభు చక్కగా వివరించినటువంటి అంశాన్ని విన్నాము. సో ఇక ఈరోజు ఆ క్రమంలో మరొక శ్లోకము. హరే కృష్ణ ప్రభు, ఈ శ్లోకాలు చదువుకున్నారా మీరు? 34-35 అయిపోయింది ప్రభుజీ. ఇవి చదివి అయిపోయిందా ప్రభు? ఇవి కూడా 35 వరకు రీడింగ్ అయిపోయింది ప్రభుజీ.
ఓకే. హరే కృష్ణ హరే అందరికి హరే కృష్ణ. ఓకే. సో ఈరోజు 34, 35 శ్లోకాలని వీలైతే మనము శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యం ద్వారా మనము వీటిని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. అన్యేషాం పుణ్యశ్లోకానాం ఉద్దామయశసాం సతాం ఉపసృత్య భవేన్మోదః శ్రీవత్సాంకస్య కిం పునః. సో ఇంకా ఆ సూత గోస్వామి అక్కడ ఆ బ్రాహ్మణులతో చెప్తూ ఉన్నటువంటి విషయం, అన్యేషాం పుణ్య శ్లోకానాం ఉద్దామయశసాం సతాం ఉపసృత్య భవేన్మోదః శ్రీవత్సాంకస్య కిం పునః. సో అన్యేషాం అంటే ఇతరుల యొక్క పుణ్య శ్లోకానాం పుణ్య యశస్సు ఉద్దామ యశసాం ఎవరి యశస్సు సర్వత్రా వ్యాపించెనో సతాం భక్తుల యొక్క ఉపసృత్య భవేన్మోదః అని చెప్తున్నారు. ఉపసృత్య అంటే శ్రవణము చేయుట చేత, భవేత్ అంటే వృద్ధి నొందగలదు, వృద్ధి నొందుతుంది అంటే ఇక్కడ ఉపసృత్య భవేన్ అంటున్నారు ఇక్కడ. సో ఉపసృత్య అంటే శ్రవణము చేయుట చేత, భవేత్ అంటే వృద్ధి నొందగలదు, మోదః మోదము, శ్రీవత్సాంకస్య అంటే శ్రీవత్సాంకితుడు అయినటువంటి ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు, కిం పునః పలుకునదేమున్నది, ఇంకా చెప్పవలసినది ఏమున్నది ఇంకా అంటూ చెప్తూ ఉన్నటువంటి అంశం. అన్యేషాం పుణ్య శ్లోకానాం ఉద్దామయశసాం సతాం ఉపసృత్య భవేన్మోదః శ్రీవత్సాంకస్య కిం పునః. సో ఆ శ్రీవత్సాంకితుడు అయినటువంటి శ్రీకృష్ణ భగవానుని లీలలను, ఆ లీలా శ్రవణమును గూర్చి పలుకునున్నదేమున్నది అంటే పలుకున్నదేమున్నది ఇంకా. సో మరి ఆ సంపూర్ణమైనటువంటి పూర్ణ పురుషోత్తముడైనటువంటి ఆ భగవంతుడు శ్రీవత్సాంకితుడు అయినటువంటి ఆ కృష్ణ భగవానుల యొక్క లీలా శ్రవణమును గూర్చి పలుకునదేమున్నది. జనులు నిత్య యశస్సు కలిగిన భక్తుల కర్మలను శ్రవణం చేసినను దివ్యానందమును పొందగలరు. సో ఇక్కడ ఆ విధంగా ఈ భక్తుల గురించి ఇక్కడ సో దీని యొక్క భావం ఆయన చెప్తున్నారు, శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. శ్రీల ప్రభుపాదులకి జై. సో శ్రీవత్సాంకితుడు అయినటువంటి ఆ శ్రీకృష్ణ భగవానుని లీలా శ్రవణమును గూర్చి పలుకునదేమున్నది. జనులు నిత్య యశస్సు కలిగిన భక్తుల కర్మలను శ్రవణం చేసినను దివ్య ఆనందమును పొందగలుగుతారు. అంటే ఇక్కడ ఆ సామాన్య జనులు నిత్య యశస్సు కలిగినటువంటి ఆ నిత్యము ఆ భగవంతుని తేజోమయంతంగా వెలిగేటువంటి ఆ భగవంతుని యొక్క భక్తుల వారు వనర్చినటువంటి ఆ కర్మలను శ్రవణం చేసినప్పుడే దివ్య ఆనందాన్ని పొందగలుగుతారు. మరి అటువంటప్పుడు సాక్షాత్ ఆ భగవంతుని గురించి, ఆ భగవంతుని యొక్క లీలలను గురించి శ్రవణం చేసేటప్పుడు చెప్పవలసింది ఏముంది,
అంటే ఆ విదురుడు యొక్క స్థితి, విదురుడు ఏ విధమైనటువంటి దివ్య ఆనందాన్ని అనుభవిస్తూ ఉన్నాడో ఆ విషయాన్ని ఇక్కడ సూత గోస్వాముల వారు అక్కడ సమావేశమై, ఆ సౌనక ముని అధ్యక్షతలో సమావేశమై ఉన్నటువంటి బ్రాహ్మణులతో, ఋషులతో చెప్తూ ఉన్నటువంటి అంశంలో ఇక్కడ ఆయన అంటున్నాడు. మరి ఈ జనులు నిత్య యశస్సు కలిగినటువంటి భక్తుల యొక్క కర్మలను శ్రవణం చేయడం ద్వారానే నిత్యానందాన్ని, దివ్యమైనటువంటి ఆనందాన్ని పొందగలుగుతారయ్యా. మరి అటువంటప్పుడు సాక్షాత్ ఆ శ్రీవత్సాంకితుడు అయినటువంటి ఆ భగవంతుని లీలలను మరి శ్రవణం చేసినటువంటి వారి పరిస్థితి వేరుగా చెప్పేది ఏమున్నది అంటూ చెప్తున్నారు. ఇక శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి భాష్యము ఇక్కడ మనం చూసినట్లయితే ఆయన ఈ విధంగా చెప్తూ ఉన్నటువంటి అంశం. శ్రీమద్ భాగవతము అనగా శ్రీకృష్ణ భగవానుడు మరియు అతని భక్తుల లీలలు అనియే భావము. ఈ భాగవతము అంటే సాక్షాత్తు ఆ భగవంతుడు, ఆ భగవంతుని యొక్క భక్తుల లీలలు, ఆ భక్తులు ఏ విధంగా భగవంతుని ఎడ భక్తిని ఉనర్చారు, ఆ భగవంతుని ఏ విధంగా కీర్తించారు అనేటువంటిదే మనము ఈ భాగవతంలో చూస్తాం. సో మొదటి స్కందంలో మహాభారతం, కురుక్షేత్రం ముగిసిన తర్వాత మహాభారతంలో కురుక్షేత్ర యుద్ధం వరకు వివరించబడినటువంటి అంశం. ఆ తర్వాత శ్రీమద్ భాగవతంలో కురుక్షేత్ర యుద్ధం ముగిసిన తర్వాత అంకాన్ని ఇక్కడ మనకి శ్రీమద్ భాగవతంలో చూస్తాం. మొదటి స్కందంలో భగవంతుడు కురుక్షేత్ర యుద్ధం ముగిసిన తర్వాత అక్కడి నుంచి హస్తినాపురం నుండి వాస్తవానికి ఆయన ద్వారకలో ఉండేటువంటి, మరి ద్వారకకు ప్రయాణం అవుతూ ఉన్నటువంటి సందర్భంలో మనము అందులో చూసినటువంటి అంశం. సో ఆ సందర్భంలో అక్కడ మరలా అంటే ఆయన తన ధామం అయినటువంటి ద్వారకకు తిరిగి వెళ్తూ ఉన్నటువంటి సందర్భంలో యుధిష్ఠిర మహారాజు ఇంకా కొంతకాలం ఉండమని, అందరూ కూడా ఆయన వెళ్ళిపోతుంటే ఆయన యొక్క విరహాన్ని భరించలేనటువంటి స్థితిగా ఉన్నటువంటిది, ఇంకా కొద్ది రోజులు ఉండమంటే సరే అని చెప్పేసి ఉంటాడు. ఆ తర్వాత ఆ సమయం కూడా అయిపోయిన తర్వాత ఆయన వెళ్తూ ఉన్నటువంటి సందర్భాల్లో మనం చూస్తాం అర్జునుడు ఆయనని కీర్తించినటువంటి కీర్తనలు చూస్తాము మొదటి అధ్యాయం, మొదటి స్కందంలో. అలాగే భాగవోత్తమురాలైనటువంటి కుంతి మహారాణి మొదటి స్కందంలోని 8వ అధ్యాయంలో ఆ భగవంతుణ్ణి, వాస్తవానికి కుంతి మహారాణికి ఆయన మేనల్లుడు, ఆ మేనల్లుడు అయినప్పటికీ కూడాను ఆ భగవంతుని, ఎందుకంటే ఈమె శుద్ధ భక్తురాలు, సో ఆ భగవంతుణ్ణి సంపూర్ణంగా ఎరిగినటువంటి ఆమె 8వ అధ్యాయంలో 18 నుండి 43వ శ్లోకం వరకు కూడా కుంతి మహారాణి ఉపదేశాలు, కుంతి మహారాణి ప్రార్థనలంటూ ఆమె ఆ భగవంతుణ్ణి కీర్తించినటువంటి కీర్తనలు ఇప్పటికీ కూడా ఋషులు, ప్రామాణికులైనటువంటి వాళ్ళు ఇంకా మనం మననం చేసుకునే విధంగా కుంతి మహారాణి ప్రార్థనలు ఉన్నటువంటి. సో ఆ విధంగా ఈ శ్రీమద్ భాగవతము ఆ భగవంతుడి యొక్క లీలలు మొదటి స్కందం అయిన తర్వాత స్కందాల్లో చూస్తూ ఉన్నాం. 2 గాని 3 ఈ స్కందాల్లో మనం అన్నీ కూడా ఆ భగవంతుని యొక్క భక్తుల గురించి ఉన్నటువంటివి చూస్తూ ఉన్నాం కదా. సో కాబట్టి ఇక్కడ శ్రీకృష్ణ భగవానుడు మరియు అతని యొక్క భక్తుల లీలలే ఆ శ్రీమద్ భాగవతము అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ చెప్తున్నారు. శ్రీమద్ భాగవతము అనగా శ్రీకృష్ణ భగవానుడు మరియు అతని భక్తుల లీలలు అనియే భావము అని చెప్తున్నారు. అంటే శ్రీమద్ భాగవతం సాక్షాత్తు ఆ భగవంతుడు ఏంటి మరి? భగవంతుడు ఎప్పుడు కూడా తన భక్తులు ఆయనతో ఉండేటువంటి భక్త వత్సలుడు. మరి అటువంటి ఆ భగవంతుడు సో యొక్క ఆ భగవంతుని గురించి, ఆ భగవంతుని యొక్క భక్తులు, శుద్ధ భక్తులు గురించినటువంటి ఇదే ఈ శ్రీమద్ భాగవతము అని చెప్తూ ఉన్నారు. శ్రీకృష్ణుని లీలలు మరియు అతని భక్తులైనటువంటి, ఆయన యొక్క భక్తులు, శుద్ధ భక్తులైనటువంటి ప్రహ్లాద్ మహారాజ్, ధ్రువ మహారాజ్,
అంబరీష్ రాజు మొదలగు వారి లీలలే దానికి ఉదాహరణలు అంటూ మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి, అంటే శ్రీమద్ భాగవతము అంటే భగవానుడు ఆయన యొక్క భక్తుల లీలలు, భగవంతుడు ఒక్కడే కాదు, భగవంతుని యొక్క భక్తుల యొక్క లీలలు కూడా అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ చెప్తున్నారు శ్రీకృష్ణుని లీలలు మరియు అతని యొక్క భక్తులైనటువంటి ప్రహ్లాదుడు, ధ్రువుడు, అంబరీషుడు వంటి మొదలైనటువంటి వారి యొక్క లీలలే దానికి ఉదాహరణ. అంటే భాగవతంలో మనం చదివేది ఏంది? ఆ భగవంతుని యొక్క లీలలను, ఆ భగవంతుని యొక్క శుద్ధ భక్తులైనటువంటి వారు జరిపినటువంటి లీలలు, వారు ఆ భగవంతుని ఏ విధంగా కీర్తించారు, వారిని ఏ విధంగా, అంటే భగవంతుని వారు ఏ విధంగా ప్రసన్నం చేసుకున్నారు అనేటువంటి, అంటే ఆ భగవంతుని సేవలో వారు ఏ విధంగా తరించారు అనేటువంటి అంశాలే ఈ శ్రీమద్ భాగవతంలో ఉన్నటువంటి అంశాలు. సో అందుకు ఉదాహరణగా కొన్ని మనకి ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. ప్రహ్లాదుడు, ధ్రువుడు, అంబరీషుడు, వీరందరి గురించి కూడా మనము విన్నటువంటి. మరి ఈ 2 రకముల లీలలు దేవదేవునికి సంబంధించినవే అని చెప్తున్నారు. ఏలయనా భక్తుల లీలలు భగవత్ సంబంధమునే ఉండును. అంటే ఈ 2 రకాల లీలలు, అంటే శ్రీకృష్ణ భగవానుని లీలలు, శ్రీవత్సాంగుడైనటువంటి శ్రీకృష్ణ భగవానుని యొక్క లీలలు, ఆయన యొక్క భక్తులు యొక్క లీలలు, భక్తులు జరిపినటువంటి కర్మలు, భక్తులు ఆ భగవంతుణ్ణి సేవించినటువంటి విధానాలు, ఈ 2 రకాలైనటువంటి లీలలు 2 కూడా దేవదేవునికి సంబంధించినవే అని చెప్తున్నారు. ఎందుకంటే ఆ శుద్ధ భక్తులు ఎప్పుడు కూడా భగవత్ సంబంధంలోనే ఉంటారు. అంటే భక్తుల యొక్క లీల చూస్తున్నామంటే ఆ భక్తుల లీలల్లో భగవంతుడు అంతర్లీనమై ఉన్నటువంటి విషయం. సో కాబట్టి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, ఎలా అంటే భక్తుల లీలలు భగవత్ సంబంధమునే ఉంటాయి. భక్తుల యొక్క లీలలు అనేటువంటివి ఎప్పుడు నిరంతరము వాళ్ళు ఆ భగవత్ సంబంధంలోనే ఉంటారు అనేటువంటి అంశం. అందులోకి ఒక ఉదాహరణగా మనకి ఆయన ఇక్కడ తీసుకుని చెప్తూ ఉన్నటువంటి అంశము మహాభారతమునందు పాండవుల చరిత్ర. మహాభారతం చూసాం అనుకోండి, అందులో ఏముంటుంది? పాండవులు ఎలా ఇక్కడ వచ్చినటువంటి వారు జరిపినటువంటి కర్మలు, వారితో పాటు వారు ఇక్కడ చెప్తున్నారు. ఇక్కడ మనకి మహాభారతం నందు పాండవుల యొక్క చరిత్ర, వారి కర్మలు పరమ పవిత్రములై ఉన్నవి. ఎందుకంటే వాళ్ళు దైవీ లక్షణాలను కలిగి ఉన్నటువంటి వాళ్ళు. ఎందుకంటే భగవంతుని యొక్క సంబంధంలోనే నిరంతరము వారి యొక్క కర్మలన్నీ కూడా, వారి యొక్క చరిత్ర ఎక్కడ చూసినా దాంట్లో శ్రీకృష్ణ భగవానుడు అంతర్లీనమై ఉంటాడు. కురుక్షేత్ర యుద్ధంలో ఆయన ఆయుధం పట్టి యుద్ధం చేయకపోయినప్పటికీ ఆ యుద్ధం అంతా ఆయన యొక్క మార్గదర్శకంలోనే ఆ అర్జున్ని ఒక మెయిన్ ఇన్స్ట్రుమెంట్గా హీరోని చేస్తూ, తన భక్తుడైనటువంటి శుద్ధ భక్తుడైనటువంటి మిత్రుడైనటువంటి అర్జునుణ్ణి హీరోగా చేస్తూ తనను ఒక ఇన్స్ట్రుమెంట్ లాగా ఉపయోగించుకొని ఆ కురుక్షేత్రం అంతా జరిపినటువంటిది శ్రీకృష్ణ భగవాన్. సో కాబట్టి ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు మనకు తెలియచేస్తున్నటువంటి ఆ భక్తుల యొక్క చరిత్ర గాని, భక్తుల యొక్క కర్మలు గాని చూసినట్లయితే అవి భగవత్ సంబంధంలోనే ఉంటాయి. వారు భగవంతుని సంబంధంలోనే ఉంటారు కనుక వారి యొక్క కర్మలు గాని, వారి చరిత్ర గాని చూసినట్లయితే, మనము శ్రవణం చేసినట్లయితే అవి ఎప్పుడు కూడా పరమ పవిత్రములైనవే. కాబట్టి అవి భక్తిలో వృద్ధి చెందడానికి దోహదపడేవి. ఎందుకంటే నిరంతరము మనకి ఉన్నటువంటి వివిధ రకాలైనటువంటి భక్తి మార్గాల శ్రవణము, కీర్తనము, అర్చనము, స్మరణము, పాదసేవనము, వందనము, ఆత్మ నివేదనము అంటూ వివిధ రకాలుగా ఉన్నటువంటి వాటిలో మరి శ్రవణము సరళమైనది మరియు ముఖ్యమైనటువంటి అంశము. ఆ భగవంతుని యొక్క లీలలను, ఆ శుద్ధ భక్తుల యొక్క కర్మలు, లీలలను, మనం చరిత్ర కర్మలను శ్రవణం చేసినట్లయితే ఆ భక్తుడు ఉద్ధరించబడతాడు. ఎందుకంటే ఆ భాగవోత్తములు అయినటువంటి ఆ భగవంతుని యొక్క భక్తులు, వారి చరిత్ర, వారి యొక్క కర్మలు అన్నీ కూడా పరమ పవిత్రాలే అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే అవి ఎందుకు పవిత్రమైనవి అంటే అవి
భగవత్ సంబంధంలోనే ఉంటాయి. ఇక్కడ పాండవులను తీసుకున్నట్లయితే ఆ పాండవులు ఎప్పుడు కూడా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడితో వారు ప్రత్యక్ష సంబంధమును కలిగి ఉండుటయే అందులకు కారణము. సో ఒకసారి ధర్మరాజు యుధిష్ఠిర మహారాజు నారదుడితో అంటారట. సో భక్త ప్రహ్లాదుడు ఎంత గొప్పవాడు, ఆయన ఆయన యొక్క భక్తి గురించి కీర్తిస్తూ, సో వాస్తవానికి ఎప్పుడు కూడా ఒక శుద్ధ భక్తుడు మరొక శుద్ధ భక్తుల యొక్క గొప్పతనాన్నే కీర్తిస్తూ ఉంటుంటారు. చెప్తే ఆ సందర్భంలో నారదుడు అంటారట యుధిష్ఠిర మహారాజుతో, రాజా మీరు ఎంతో అదృష్టవంతులు. ఎందుకంటే సాక్షాత్తు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు మీతోనే కలిసి ఉన్నారు. మీతో కలిసి మీతోనే కలిపి ఉండేటువంటి కలిసి జీవించినటువంటి విధానం. మరి మీరు ఎంతో భాగ్యులు అని చెప్తారట. సో మరి ఇక్కడ ఈ పాండవుల యొక్క చరిత్ర గాని, వారు జరిపినటువంటి కర్మలు అన్నీ కూడా నేరుగా భగవంతునితోనే ప్రత్యక్ష సంబంధాన్ని కలిగి ఉన్నవి. సో కాబట్టి ఇవి పరమ పవిత్రములైనవి అని చెప్తున్నారు. సో కాబట్టి ఆ భగవంతుని గురించైనా, ఆ భగవంతుని భక్తుల లీలలను మనం శ్రవణం చేసినా అది మనకి, ఎందుకంటే భక్తుల యొక్క సాంగత్వంలోనే ఆ భక్తుల భగవంతుని యొక్క లీలలను శ్రవణం చేయడమే ఈ భాగవతము అనే భావాన్ని, భాగవతము అంటే భావము, ఆ భగవంతుడు, ఆ భగవంతుని యొక్క భక్తుల లీలలు అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆయన మనం ఇక్కడ భాగవతంలో చదివేటువంటి శుద్ధ భక్తులైనటువంటి వారిని కూడా కొంతమందిని ఇక్కడ మనకి కోట్ చేస్తూ శ్రీల ప్రభుపాదుల వారు వివరించినటువంటి అంశం. సో ఇంకా ఈ శ్లోకంలో ముఖ్యంగా మనకి ఈ జనులు అంటే భక్తులుగా ఉన్నటువంటి వారికి అభక్తులు అంటే అభక్తులుగా ఉన్నప్పుడు వారు మానవ జన్మైనా పశు జన్మైనా ఒకటే అని చెప్తున్నారు. కానీ మరి అలాంటి పశువులే ఉద్ధరించబడినప్పుడు, జంతు పక్షాదులే ఉద్ధరించబడుతున్న భగవంతుడి చేత, మరి మానవులమైనటువంటి మనము ఏ విధంగా ఆ భగవంతుణ్ణి కీర్తించాలి అనేటువంటి విషయాన్ని ఇక్కడ మనము అవగాహన చేసుకునేటువంటి అంశము. హరే కృష్ణ. సో 35వ శ్లోకము ఈ విధంగా చెప్పబడుతూ ఉంది. యో గజేంద్రం జశగ్రస్తం ధ్యాయంతం చరణాంభుజం క్రోశంతీనాం కరేణూనాం కుచ్ఛ్రుతో మోచయద్రుతం. సో ఇంకా ఆ సూత గోస్వాముల వారు ఈ విధంగా చెప్తున్నారు. యో గజేంద్రం జుషగ్రస్తం ధ్యాయంతం చరణాంభుజం క్రోశంతీనాం కరేణూనాం కృచ్ఛ్రుతో మోచయద్రుతం. సో ఇక్కడ చెప్తున్నారు, ఎవరైతే గజేంద్రం, ఆ గజేంద్రుడు గజరాజు, ఆ గజరాజును జుషా అంటే మొసలికి, గ్రస్తం చిక్కినవాడు, ధ్యాయంతం ధ్యానించుచు, చరణ అంటే పాదములను, అంబుజం చరణ అంబుజం అంటే పాద పద్మములను అనేది. సో క్రోశంతీనాం ఆక్రందించునప్పుడు, కరేణూనాం ఆడ ఏనుగులు, కృచ్ఛ్రుత ప్రమాదము నుండి, అమోచయత్ ఉద్ధరించెను, ధృతం అంటే వేగంగా, ఎంతో వేగంగా. సో ఇంకా సూత గోస్వాముల వారు ఈ విధంగా చెప్తున్నారట, అక్కడ సమావేశమైనటువంటి బ్రాహ్మణ్,
యో గజేంద్రం జుషగ్రస్తం ధ్యాయంతం చరణాంబుజం క్రోశంతీనాం కరేణూనాం కృత్సృతో మోచయేద్రుతం. ఆ మొసలి నోటికి చిక్కినప్పుడు తన పాదపద్మములను ధ్యానించినట్టి గజరాజును భగవానుడు ఉద్ధరించెను. గజరాజుతో పాటుగా నున్న ఆడ ఏనుగులు ఆక్రందించుచున్న ఆ సమయమున దేవదేవుడు వారిని ప్రమాదము నుండి రక్షించెను. ఎందుకంటే ఆ ముసలి నోటికి చిక్కినటువంటి ఆ గజేంద్రుడు ఆ ముసలితో పెనుగులాట పడుతూ ఉన్నప్పుడు తనను తాను రక్షించుకోలేనటువంటి పరిస్థితులలో ఎన్నో వేల సంవత్సరాల పాటు ఆ ముసలికి ఆ గజేంద్రుడికి మధ్య జరుగుతూ ఉన్నటువంటి సందర్భంలో ఆ ఒడ్డునున్నటువంటి ఆడ ఏనుగులు ఆ గజరాజు యొక్క పరివారం అంతా కూడా ఆక్రందించుచున్నటువంటి సమయం. సో మనం చూస్తాం, ఇంట్లో చిన్న వాళ్ళకి ఏదైనా ఆపద వస్తే, అంటే మన ఇంట్లో వాళ్ళకి ఏదైనా ఆపదలు వస్తుంది, చిన్న చిన్న ఆపదలకే ఎంతో బాధపడుతూ ఉంటాం. మరి ఇక్కడ గజరాజు ఎంతో అక్కడ ముసలి నోటికి చిక్కి ఆ ఉన్నటువంటి సందర్భంలో పెనుగులాడుతూ తనను తాను రక్షించుకోలేనటువంటి పరిస్థితిగా ఉండి ఎంత ప్రయత్నం చేస్తూ ఉన్నా బయటికి రాలేనటువంటి పరిస్థితిలో అక్కడ ఉన్నటువంటి ఆ గజరాజును చూస్తూ అక్కడ ఉన్నటువంటి పరివారం అంతా కూడా రోధించుతున్నటువంటిది. కాబట్టి ఇక్కడ ఎప్పుడైతే ఆ భగవంతుడు ఆ గజరాజును ఉద్ధరించాడో, గజరాజును రక్షించాడో, ఆ సందర్భంలోనే ఎలాగో తన రక్షించబడ్డాడు కదా, ఏమవుతుంది, కుటుంబ సభ్యులంతా కూడా సంతోషంగా ఉంటారు. ఎవరైనా ఆపద నుండి బయటపడ్డాం అనుకోండి ఇంట్లో వాళ్ళం, సో మిగతా వాళ్ళంతా కూడా సంతోషం. సో కాబట్టి ఎప్పుడైతే ఆ భగవంతుడు ఆ గజరాజును రక్షించాడో, ఉద్ధరించాడో ఆ ముసలి నుండి, సో అక్కడ ఉన్నటువంటి వాళ్ళంతా కూడా సంతోషాన్ని, అంటే వాళ్ళందరినీ కూడా రక్షించాడు. ఆ ప్రమాదం నుండి, ఎంతో ఘోరమైనటువంటి ఆ ప్రమాదం నుండి దేవదేవుడు వారందరినీ కూడా రక్షించాడు. అక్కడంటే ఒక గజేంద్రుడిని ఒక్కనే రక్షించడం కాదు, సో అక్కడ ఉన్నటువంటి వారందరూ కూడా రక్షించబడ్డారు అనేటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ, అంటే ఇక్కడ భావంలో చెప్పినటువంటి, అలాగే భాష్యము కూడా చూసినట్లయితే ఇక్కడ ప్రమాదమున చిక్కి భగవానుని చేత రక్షింపబడిన గజరాజు ఉపమానము ఇచ్చట ప్రత్యేకంగా ఉదహరింపబడుటకు కారణమేమనగా, జంతువైనను భక్తితో భగవానుని దరిచేరగలదు, కానీ భక్తుడు కానిచో దేవతా పురుషుడు కూడా పరమ పురుషుని సమీపింపజాలడు అని తెలియజేయుటయే ఇక్కడ ఈ శ్లోకం యొక్క భావం. అంటే భాష్యంలో ఆయన చెప్తూ ఉన్నటువంటి అంశం. సో అంటే ఇక్కడ చెప్తున్నారు, జంతువువే, అంటే జంతువైనటువంటి వాడు కూడా భక్తితో ఆ భగవంతుణ్ణి కీర్తించడము ద్వారా, శుద్ధ భక్తితో ఆ భగవంతుణ్ణి కీర్తించడం ద్వారా ఆ భగవంతుణ్ణి దరిచేరగలిగినప్పుడు, మరి మానవులమైనటువంటి మనం ఒకవేళ ఆ విధంగా చేయకపోయినట్లయితే, ఆ విధంగా భగవంతుణ్ణి ఆశ్రయించకపోయినట్లయితే, ఆ భగవంతునికి శరణాగతి కాకపోయినట్లయితే, మానవుడే కాదు దేవతా పురుషుడైనా సరే, అంటే మానవుల కంటే ఉన్నతులుగా భావించబడినటువంటి ఆ దేవతా పురుషుడైనా కూడా ఆ భగవంతుని యొక్క సేవలో నిమగ్నం కానిది, ఆ భగవంతుణ్ణి దరిచేరనిది, ఆ భగవంతుణ్ణి శరణజొచ్చనిది ఎవడూ కూడా రక్షింపబడడు, ఆ భగవంతుని సమీపించలేరు. ఆ భగవంతుని దరిచేరడానికి ఆ భగవంతుని యొక్క సేవయే ఏకైక మార్గము అని చెప్తున్నారు. అదే విషయాన్ని మనకి భగవద్గీతలో కూడా సాక్షాత్తు ఆ భగవంతుడే చెప్పినటువంటి అంశం. సో ఇక్కడ మనము అర్థం చేసుకోవలసినటువంటి, మరి అంటే ఒక జంతువుగా జన్మించినటువంటి ఆ గజేంద్రుడే భగవంతుణ్ణి ఆశ్రయించడం ద్వారా మోక్షం పొంది ఆ భగవంతుణ్ణి దరిచేరగలిగినప్పుడు, మరి బుద్ధి కలిగినటువంటి మానవులుగా ఉండేటువంటి
వాళ్ళు నిరంతరం కూడా వారి యొక్క మానవ జన్మ యొక్క ముఖ్య ఉద్దేశం కూడా ఆ భగవంతుణ్ణి చేరడం. సో ఇక్కడ మనకి గజేంద్ర మోక్షంలో అంటే ఇక్కడ గజేంద్రుడు ఇక్కడ చెప్పబడేటువంటి అంటే మనం అజ్ఞానంలో ఉన్నప్పుడు మొసలి అనేటువంటిది సంసార బంధనాల కిందకి చెప్తాం. మరి ఈ సంసార బంధనం నుండి మనల్ని మనం బయటపడాలి అంటే మనం నీటిలో మునుగుతూ ఉన్నటువంటి మనం ఆ సాగరంలో మునుగుతూ ఉన్నటువంటి మనం మనకు మనంగా రక్షింపబడలేము. బయట నుండి ఒకరిని ఆశ్రయించినప్పుడే మరి ఎవరిని మనం ఆశ్రయించగలిగేటువంటిదంటే ఆ పూర్ణ పురుషోత్తముడైనటువంటి భగవంతుణ్ణి ఆశ్రయించాలి. అప్పుడు మాత్రమే మనం ఈ సంసార సాగరము నుండి బయటపడగలము అనేటువంటి అంశం. సో ఇక్కడ గజేంద్ర మోక్షం దాదాపుగా అందరికీ తెలిసినటువంటి అంశమే. సో ఒక చిన్న అంశంగా ఇక్కడ గజేంద్రుడి గురించి అలాగే ఆ మొసలి గురించి మనం చూసినట్లయితే ఇక్కడ మన దక్షిణ భారతదేశం ముఖ్యంగా తమిళనాడు ప్రాంతంగా చెప్పబడేటువంటి పాండ్య దేశము అనేటువంటి ఇప్పుడు మనం ఇండియా చరిత్రలో చూస్తే ఇక్కడ మనకు కనిపించదు. బట్ భాగవతంలో మనకి ఇవ్వబడినటువంటి అంశం పాండ్య దేశమున ఇంద్రద్యుమ్న అనేటువంటి రాజు ఎంతో చక్కగా తన రాజ్య పరిపాలన చేస్తూ అనేక వేల సంవత్సరాలు రాజ్య పరిపాలన చేస్తూ ఉండేటువంటి వాడు. సో ఆ విధంగా ఇంద్రద్యుమ్నుడు రాజ్య పరిపాలన చక్కగా పరిపాలించి రాజ్యాన్ని ఎంతో గొప్ప రాజు కీర్తింది. తెలుసు కదా, మనం భగవద్గీతలో భగవంతుడు చెప్తాడు, నరులలో నేను రాజుని అని చెప్తాడు. సో కాబట్టి నరులలో ఉత్తముడుగా రాజు భావించబడేది. మరి అటువంటి ఉత్తముడు అయినటువంటి ఆ ఇంద్రద్యుమ్నుడు చక్కగా తన రాజ్య పరిపాలన చేస్తూ ఇక చివరికి ఆయన వానప్రస్థాశ్రమాన్ని తీసుకుంటాడు. రాజ్యాన్ని అవన్నీ కూడా వదిలేసి, అంతకుముందు భరతుడు కూడా చూస్తాం మన చరిత్రలో. సో ఇక్కడ ఇంద్రద్యుమ్నుడు కూడా వానప్రస్థాశ్రమం తీసుకుని చక్కగా ఆ విష్ణు భగవాన్ని ధ్యానం చేస్తూ ఉంటుంటాడు ఆ అరణ్యంలో. సో ఆ సందర్భంలోనే అక్కడ అగస్త్య ముని ఉంటాడు ఆ సమయంలో. సో చాలా గొప్ప ముని అగస్త్య ముని. సో ఎంతో మంది శిష్యులను కలిగి ఉన్నటువంటి వాడు. అయితే ఆ ఇంద్రద్యుమ్నుడు ఆ విష్ణు భగవాన్ని ధ్యానం చేస్తూ ఉండేటప్పుడు ఒక్కొక్కసారి ఆయన సమాధి స్థితిలో కూడా వెళ్తూ ఉంటాడు. అంటే పరిపూర్ణంగా భగవంతునికి తనను తాను అర్పించుకునేటువంటి స్థితికి వెళ్తూ ఉంటుంటాడు. అలాగే ఒకసారి ఆ ఇంద్రద్యుమ్నుడు విష్ణు భగవాన్ని ధ్యానం చేస్తూ ఆ సమాధి స్థితికి చేరుకున్నటువంటి సందర్భంలోనే అక్కడికి ఆ ఆశ్రమానికి ఎవరు ఇంద్రద్యుమ్నుడు ఏర్పరచుకున్నటువంటి ఆశ్రమానికి అగస్త్యముని తన శిష్యులతో సహా వస్తాడట. కానీ వచ్చినప్పుడు ఆయన అలా కూర్చుని ఉంటాడు. మరి ఇంటికి అతిథి వస్తే ఏం చేయాలి? మనము అతిథి సత్కారాలు చేస్తాం కదా. సో మనకి ఇప్పటికి కూడా మనం ఇంతకుముందు కూడా చూసాం. సో అతిథి వచ్చినప్పుడు ఏం చేయాలి? లేచి వెళ్ళి మనము మన ఇంటికి ఎవరినో ఉత్తములు వచ్చినప్పుడు పెద్దలు వచ్చినప్పుడు లేచి ఎదురుగా వెళ్ళి చూస్తుండే, ఇప్పుడు కూడా మన సాంప్రదాయాల్లో ఉంటుంటాయి. లేచి ఎదురుగా వెళ్ళి నమస్కారం చేసి వారిని, అంటే భక్తులు శుద్ధ భక్తులు గురువులు అయితే వారికి నమస్కారాలు చేసుకోవడం చేసి వారిని ఏం చేస్తాం, కూర్చో ఆసనాన్ని ఇవ్వాలి. అలాగే వారికి మర్యాదలు చేయాలి కదా, అతిథి మర్యాదలు చేయాలి. అయితే ఇక్కడ ఈ ఇంద్రద్యుమ్నుడు ఆ విధమైనటువంటి, ఎందుకంటే తను ఆ భగవంతుని యొక్క ధ్యాసలో సమాధి స్థితిలో ఉన్నటువంటి వాడు, ఇది గమనించలేదు అగస్త్యముని. అలాగే ఇదే సమయంలో ఆ గంధర్వలోకంలో ఆ గంధర్వులు చాలా సుందరంగా గానం చేయగలిగేటువంటి వాళ్ళు ఉంటారట. ఆ సుందరంగా గానం చేసేటువంటి లోకంలో అక్కడ ఉండేటువంటి వాళ్ళందరూ కూడా, సో మరి వాళ్ళంతా గాన గంధర్వులు అంటుంటాం కదా మనం. సో ఆ గంధర్వుల లోకంలో ఊహు అనేటువంటి అతి సుందరమైనటువంటి వాడు ఆ గంధర్వులో ఒక రాజుగా ఉంటాడు. ఆయన కూడా అనేకమైనటువంటి, అంటే స్త్రీ భార్యలు అక్కడ ఉంటుకుంటూ ఆయన చాలా ఇది ఉంటాడు. ఆయన ఒకసారి స్నానం, ఆయన కూడా ఉత్తముడు, ఆయన విధంగా ఉండుకు ఒకసారి స్నానం చేయడానికి తన స్త్రీలు, అంటే ఆ గంధర్వులతో తర్వాత లోకాల్లో ఉండేటువంటి ఆ స్త్రీలతో కలిసి ఆ సరస్సులో స్నానం చేస్తూ ఉంటాడు. ఇక్కడ ఈ సందర్భంలో దేవల ముని ఋషి ఉంటాడు.
సో ఈ దేవల ఋషి వీళ్ళు ఈ గంధర్వులు వీళ్ళు స్నానం చేస్తూ ఉన్నటువంటి దాంట్లోనే ఒకవైపుకు ఈయన తన స్నానానికి వస్తూ ఉంటాడు. ఆ సందర్భంలో చేస్తూ ఉన్నటువంటి సందర్భంలో ఈ ఒక గర్వంతో రాజుని అనేటువంటిది, తర్వాత తనతో పాటు సుందరీమణులందరూ కూడా ఉండి వాళ్ళతో స్నానం చేస్తూ ఉన్నటువంటి సందర్భంలో ఆట పట్టిస్తాను అంటూ చెప్పి స్త్రీలతో ఈయన వెళ్ళి నీళ్ళలో వెళ్ళి దేవల ఋషి యొక్క కాళ్ళు బట్టి లాగుతాడట. సో ఇవి రెండు కూడా సందర్భాలు ఇక్కడ. సో అక్కడ ఆ ఇంద్రద్యుమ్నుడు ధ్యానంలో ఉండి అగస్త్యముని రాకను గమనించకపోవడము, అతిథి మర్యాదలు చేయకపోవడం గమనించినటువంటి దానికి తను సీనియర్ కదా అగస్త్యముని. ఈయన కూడా ఆశ్రమంకి వచ్చి చేస్తూ ఉన్నప్పటికీ కూడా రాజు అంతకుముందు. మరి రాజులు ఎప్పుడు కూడా ఋషులు వచ్చినప్పుడు, బ్రాహ్మణులు వచ్చినప్పుడు వాళ్ళకి అతిథి సత్కారాలు చేసి అది ఆచరించినందుకు ఇక్కడ ఇక నేను వచ్చాను, నీకు వచ్చినటువంటి సందర్భంలో నాకు అతిథి మర్యాదలు చేయకుండా, నువ్వు మానవుడు చేయవలసినటువంటి పని చేయకుండా ఒక జడమైనటువంటి పదార్థంలాగా, ఒక జంతువులాగా ఉండిపోయావు. నీవు ఈ మానవ జన్మకు అర్హత కాదు. కాబట్టి అంటే ఈ మానవ దేహాన్ని నీకు అర్హత కాదు. నువ్వు ఒక గజంలాగా ఉండిపో. ఎందుకంటే మానవుడికి ఆధీనంలో ఉండిపోయి ఎంత ఉన్నతమైనటువంటిది. సో గజంలాగా అంటే తను ఆ తర్వాత శాపం కారణంగా, అగస్త్యముని శాపం కారణంగా అతడు గజం ఏనుగుగా పుడతాడు. ఆ తర్వాత ఆ ఏనుగు కూడా ఎలాంటిదంటే ఎంతో గజరాజుగా ఉంటాడు ఆయన. సో ఉండి అక్కడ ఉండేటువంటి వారందరూ కూడా ఆ త్రికూట అరణ్యాలు. సో ఇది కూడాను దక్షిణ భారతదేశంలోనే ఉన్నటువంటి అరణ్యాలుగా చెప్తారు. అక్కడ ఆయన తన పరివారంతో, ఆడ ఏనుగులతో, కుటుంబాలతో వీటంతో ఉంటాడు. ఆయన వస్తూ ఉంటే వాసనకు సింహాలు, పులులు వంటివి పారిపోతాయట. కానీ ఆయనకి శరణుజొచ్చినటువంటి మిగతా వాళ్ళు ఎవరైతే ఉన్నారో నక్కలు, బూలులు ఇవన్నీ ఆయనతో పాటే కలిసి ఉంటాయట. అలాగే ఇక్కడ ఆ దేవల ఋషి శాపం కారణంగా ఊహు ఏం చేస్తాడంటే అలా గుంజగానే గుంజుతాడు నీటిలో వచ్చేసి. ఓహో, నీవు గర్వంతో, అలాగే నీవు నీ దేహానికి అంటే గంధర్వ దేహాన్ని పొంది ఉండడానికి నీవు అర్హుడు కాదు. ఈ నీటిలో ఉండి జంతువులను అంటే ఉండేటువంటి ఒక జంతువులాగా, ముసలిలాగా నీటిలో ఉండు అని ఆయనకి ఆ విధమైన శాపం వస్తుంది. ఇక ఈ త్రికూట పర్వతాల్లోనేమో గజేంద్రుడు తిరిగి ఉంటాడు. వాటి మధ్యలో ఉన్నటువంటి సరస్సులో ముసలిగా ఈ ఉంటాడు. సో ఇక్కడ చిక్కినటువంటిది ముసలి ఆ తర్వాత ఇంద్రద్యుమ్నుడేమో ఆ గజేంద్రుడు. సో ఆ విధంగా ఆ శాపాల కారణంగా ఈ సందర్భంలో ఇక్కడ జరుగుతూ ఉన్నటువంటిది. ఆ తర్వాత ఇక గజేంద్ర మోక్షం గురించి తెలిసినటువంటిది మనకి అందరూ కూడాను. అయినా సో వీళ్ళిద్దరి మధ్య పెనుగులాట అనేక వేల సంవత్సరాలు జరుగుతుంది. ఆ పెనుగులాట ఎప్పుడు ఈ ముసలి, ఎందుకంటే వాస్తవానికి ఇక్కడేంటి, గజేంద్రుడేమో భూమిపై నివసించేటువంటిది, ముసలేమో నీటిపైన. మరి ఇక్కడ జరుగుతుంది ఎవరు? ఎంతో బలవంతుడైనప్పటికీ కూడా గజం ఒకవేళ ఒడ్డుకొచ్చినట్లయితే ఏనుగు ఏం చేస్తుంది, ఆ గజుడు ఏం చేస్తాడు, ఈ ముసలిని తొక్కి చేసేటువంటి పరిస్థితి. కానీ ఇక్కడ స్థానబలం, ముసలి నీటిలో ఉంది, నీటిలో తన స్థానబలం ఉంది. ఆ నీటిలో ఉండటం వల్ల ఈ గజేంద్రుడు ఎంత ప్రయత్నం చేసినప్పటికీ కూడా తనను తాను రక్షించుకోలేనటువంటి పరిస్థితులలో ఇక ఆ దేవదేవుణ్ణి శరణుజొచ్చుతాడు. అలాగే ఇక్కడ త్రికూట సరస్సులలో ఉండేటువంటి అంబుజ అంటే మనం ఏంది పద్మజ, సాధారణంగా ఈ లోటస్ ఎలా ఉంటాయంటే బ్లూ కలర్లో కానీ పింక్ కలర్లో కానీ ఉంటాయట. సో కానీ ఇక్కడ ఈ త్రికూట సరస్సులో ఉండేటువంటి పద్మాలు గోల్డెన్ కలర్ అంటే బంగారు వర్ణంలో ఉన్నటువంటి. సో మరి అక్కడ ఆ పెనుగులాట్లో ఈ విధంగా ఇటు నీటిలోకి లాగడానికి ముసలి, తర్వాత ఒడ్డుకు రావడానికి గజేంద్రుడు ప్రయత్నం చేసి ఇక చివరికి తనను తాను రక్షించుకోలేనని తెలిసి ఆ గజేంద్రుడు ఆ భగవంతుడికి శరణుజొచ్చినప్పుడు ఆ సరస్సులో ఉన్నటువంటి ఒక కమలాన్ని తీసి, నీవు తప్ప నన్ను రక్షించే వారెవరూ లేరయ్యా అంటూ, ఎందుకంటే
అంతకుముందు చూశాడు తన పరివారం ఎవరైనా రక్షిస్తుందో, తనతో పాటు వచ్చినటువంటి వాళ్ళు ఎవరైనా రక్షిస్తారేమో అంటే రక్షించలేనటువంటి పరిస్థితి తన బంధువులు వాళ్ళంతా కూడా. ఇక ఆడ ఏనుగులైనట్టు తన భార్యలైనటువంటి ఆడ ఏనుగులు ఏం చేయగలుగుతాయి? ఏం చేయలేనట్టు. చేయకుండా ఏం చేయగలుగుతుంది ఇక్కడ? రోదిస్తూ ఉన్నటువంటి పరిస్థితి. సో, కాబట్టి ఆ విధంగా ఆ రోదనలను నుండి సో, ఎప్పుడైతే ఆ భగవంతుడికి శరణుజొచ్చాడో, సో, వెంటనే ఆ భగవంతుడు అక్కడున్నటువంటి సందర్భాన్ని కూడా మనం చూస్తాం. సో, అక్కడున్నటువంటి తన వాహనమైనటువంటి గరుడకు గాని, తర్వాత తనతో అక్కడ ఉన్నటువంటి పాదసేవనం చేస్తున్నటువంటి లక్ష్మీమాతకు గాని ఎవరికీ చెప్పకుండా ఎంతో వేగంగా వచ్చేసి ముందు ఆ గజేంద్రుడిని ముసలి పట్టు నుండి చిక్కిన ముసలి ఒక కాళ్ళు పట్టుకుంటుంది గదా! కాళ్ళలో ఒక కాలుని పట్టుకొని ఉన్నటువంటి దాని నుంచి తీసేసి, ఆ తర్వాత ఆ ముసలిని సంహరించడం కూడా జరుగుతుంది. ఆ తర్వాత ఆ విధంగా ఆశ్రయించినటువంటి గజేంద్రుడు మోక్షం పొందుతాడు. ముసలి ఆ భగవంతుడి చేత సంహరించబడినటువంటి ఇద్దరు కూడా వారి యొక్క స్థితులను పొందుతారు అని చెప్తారు భాగవతం. హరే కృష్ణ. సో, హరే కృష్ణ అందరికీ ధన్యవాదాలు.